ខ្ញុំមិនដឹងនិយាយថាម៉េចបងប្អូនមេត្តាភូមិយើងខ្លោចផ្សានណាស់ខ្លោចចង្រុកណាស់ទឹកដីនេះជាទឹកដីសវណ្ណភូមិសម្បូរទៅដោយភោគទ្រព្យច្រើនណាស់ប៉ុន្តែมันបានផ្ដល់សេចក្តីសុខដល់ប្រជាពលរដ្ឋខ្មែរយើងទេបងប្អូនកលែកមើលវិស័យមួយមួយខ្ញុំមិនដឹងជានិយាយប្រាប់បងប្អូនប្រជាពលរដ្ឋដែលគ្រប់គ្រងអ្នកកាន់ការងារស្រុកទេរាល់ថ្ងៃថាម៉េចមិនដឹងជាមានកលែងណាដែលគាត់អាចមើលឃើញថាគាត់នឹងត្រូវបន្តគ្រប់គ្រងគណៈបកមួយនឹងទៅទៀតប្រៃឈើស្រុកខ្មែរ 70% បាយចំនួនពលពតមកថ្មីបាត់តងប់ប្រជាប្រដ្ឋមែនតែប្រៃឈើនៅដដែលសពថ្ងៃប្រៃឈើហិនហោចស្ទើរតែទាំងអស់គេសួរថាតើពីណាបំផ្លាញប្រៃឈើខ្មែរទៅមើលពេញប្រៃបងប្អូនគ្មានពីណាបំផ្លាញប្រៃឈើខ្មែរក្រៅអំពីប្រជាប្រដ្ឋខ្មែរស្លូតត្រង់នឹងទេម្នាក់ម្នាក់និយាយពីកាន់ត្រង់សនើម៉ែអាត្រង់ហេតុអីបានកាន់ត្រង់ប៉កែម៉េះថាវាធ្វើកញ្ចះគេអាឈើយូរហើយនិយាយពីអាម៉ែអាត្រង់មកភូមិមកភូមិបើមនុស្សប្រុសពេញកម្លាំងគឺសិតតែចេះអាឈើទាំងអស់អញ្ចឹងបានគេសួរថាតើពីណាបំផ្លាញប្រៃឈើខ្មែរថាប្រជាប្រដ្ឋខ្មែរស្លូតត្រង់ហ្នឹងប្រជាប្រដ្ឋខ្មែរក្រីក្រហ្នឹងហើយសួរថាលុយដែលបានមកពីការបំផ្លាញប្រៃឈើទៅណាទៅចូលកប៉ៅអាអ្នកមានអញ្ចឹងសួរថាឲ្យទោសទៅពីណាអ្នកបំផ្លាញគឺប្រជាប្រដ្ឋខ្មែរក្រីក្រប៉ិនដល់ពេលលុយទៅចូលអាអ្នកមានដែលវាមិនដាច់កាន់តែត្រង់សនើបន្តិចផងនិយាយពីអាឈើឲ្យគេរាល់ថ្ងៃបំផ្លាញប្រៃខ្មែរខ្មែរយើងហ្នឹងហើយឈរសម្លឹងឈើដែលគេកាប់ចោលហើយនឹងដុតចោលអាឈើធំធំឈើត្រូវប៉ាន់ឈើល្អល្អគេនាំចេញទៅបរទេសទៅដល់អាឈើរៀងអន់អន់គេដុតចោលទៅហើយឯងវានឹកក្នុងចិត្តថាបើអញបានឈើប៉ុណ្ណឹងយកទៅធ្វើផ្ទះអញនឹងល្អប៉ុណ្ណាទេឈើសម្លឹងប្រៃឈើខ្លួនឯងបងប្អូនគ្រប់កន្លែងទាំងអស់គឺអញ្ចឹងនឹងវិស័យប្រៃឈើមួយឯងបងប្អូនមើលកាប់បំផ្លាញរួចហើយបានដីយកមកមិនបានមកប្រជាប្រដ្ឋខ្មែរទៀតបានទៅពួកបរទេសទៀតបងប្អូនដឹងជួលដីឲ្យបរទេសហ่าមួយឆ្នាំមហិតា99ឆ្នាំឬ79ឆ្នាំនឹងក្នុងតម្លៃប្រមាណណាមហិច្ឆតាប្រហែលជា20ទៅ30ដុល្លារទេរត់បាន99ឆ្នាំមិនមួយឆ្នាំណាមហិច្ឆតាមិនមួយឆ្នាំបាន30-40ដុល្លារទេណា99ឆ្នាំបានតែ30-40ដុល្លារទេអញ្ចឹងក្នុងមហិច្ឆតាមួយឆ្នាំបាន5កាក់ផងមួយឆ្នាំជួលឲ្យគេសួរតើតាប្រជាប្រដ្ឋខ្មែរគ្មានលុយជួលឬយ៉ាងម៉េចរដ្ឋាភិបាលធ្វើអញ្ចឹងហើយគេនិយាយថាម៉េចហ៎គេនិយាយថាយើងជួលទៅឲ្យក្រុមហ៊ុនបរទេសទៅប្រជាប្រដ្ឋខ្មែរហ្នឹងមានការងារធ្វើទៅធ្វើកម្មករនៅចំការកស៊ូនៅចំការអំពៅចំការដំឡូងឲ្យគេទៅសួរតើតាប្រាក់ខែបានប្រមាណបងប្អូនមួយថ្ងៃជាទូទៅមិនលើសពី 15,000 រៀលទេធ្វើការឲ្យគេដូចមនុស្សយន្តអញ្ចឹងគេគ្រាន់តែឲ្យលុយយើងដើម្បីស៊ីមានកម្លាំងរួចហើយយកទៅធ្វើការទៀតតែប៉ុណ្ណឹងពេលណាធ្វើការលែងកើតគឺចប់ហ្មងអូហ្នឹងវិនិយោគទុនដីឲ្យគេដើម្បីបង្កើតការងារឲ្យប្រជាប្រដ្ឋខ្មែរធ្វើអញ្ចឹងបងប្អូនប្រជាជនណាមើលយើងម្ចាស់ប្រទេសទៅអង្គុយមើលឈើរបស់យើងដែលគេកាប់បញ្ជូនទៅទាំងឡានទាំងឡានសួរថាតើមានពីណាមួយហ៊ានកម្រើកគេហ៊ាននិយាយម្ចាស់ប្រទេសឈើដែលគេដឹកចេញទៅគេដឹកចេញយកទៅនឹងទៅណាទេអានៅសល់ល្មមៗដុតចោលទាំងអស់សុកគេបងប្អូនសំបីតែឈើប៉ិនមេដាយបងប្អូនគេកិនកំតិចធ្វើកំផ្លាក់គេទាំងអស់ឈើខ្មែរដុតឲ្យហុយចោលពេញប្រទេសទាំងអស់អត់មានដែលខ្វល់ទេខ្ញុំសឹងថាគ្រាន់តែមួយចំណុចហ្នឹងបងប្អូនវាគ្រប់គ្រាន់ឲ្យបងប្អូនកុំបោះឆ្នោតឲ្យគណៈបកកណ្ដាលអំណាចរួចទៅហើយដូចនៅកូរ៉េបងប្អូនប្រជាណាមើលលិចសាឡាងមែនប្រធាននាយកបដិធ្វើឲ្យលិចផងអ្នកផ្សេងធ្វើឲ្យលិចទេណាគ្រាន់តែប៉ុណ្្នឹងគេទៀមទាឲ្យប្រធាននាយកបដិចោះចេញពីតំណែងហើយឯងបងប្អូនពិចារណាមើលហើយនៅតែស្រែកថាអូកតេបណ្ឌិតដឹកនាំភ្លឺថ្លាគ្មានពីណាដឹកនាំល្អជាងគាត់នឹងទេខ្ញុំចេះតែឆ្ងល់បងប្អូនរកកន្លែងបោះឆ្នោតឲ្យឃើញដូចស្រីម្នាក់ដែលនៅក្បែរផ្ទះយើងអញ្ចឹងมันนังជាយ៉ាងម៉េចបានគាត់ស្រឡាញ់ប្តីនឹងស្រឡាញ់យ៉ាងហ្នឹងបើយើងមើលឃើញពីចម្ងាយទៅថារកកន្លែងណាមួយដែលយើងស្រឡាញ់មិនឃើញតែម្នាក់ហ្នឹងគាត់ស្រឡាញ់ឃើញឯងធំមិនបានណា
ชื่อจะอ่านนั่งเก๊ตึงใหญ่แบบตับได้ใหญ่มายับนะเล่นจะเอาตึ้งเล่นกวาดปรับได้กวาดเอามาเจยืองเตี๋ยปะเจียบรักขมายยืองสับไงจังบังปอนก้อนตะวิสัยไปเชิญมวยนั่งบังปอนเวียครุกรันดำไปเอายืองปรับโดนทำอีบาลนั่งบัดเตะให้ก้อนตะมาวิสัยนั่งบังปอนมัดไอวิสัยไอเฉินเดะกาสับบุ๋มบุญชนะมจุลเกบังปอนเฮ้ยสัวกาสับบุ๋มบุญชนะมบานประมาณมารอดมาเพย์แต่สามสับดอลลาร์จังขนมมหาตาเก้าสับบุ๋มบุญชนะมนั่งมหาตาบานมหาเจี๊ยบรามกะขนมมาชนะมรอดจุลเกบานมหาปรามกะเกะกับดามเชิดแต่มวยในเลือดใดนั่งบังปอนลวกบานไทรเจียงเก้าสับบุ๋มบุญชนะมนั่งแต่เตี้ยกรมหงกละฮะบังปอนเวียกับตัวต่อมดนอมเจงตัวติดรวดหายเวียอัดบิดนยกตนไอเต้เวียเอาได้แต่รอดบิงถ้าอ๊อกจ้าสมัยนี้สมัยอาลุ่มอาเลียฮันเฮาบันนังเฮยบางสลักนอดล้างปิงปิงทงตรองจำนวนนังอาณาจุยบ้านบางปอนอ่ะจังบางขยมมาจีลานตามสกสายเคยมาเจียบรอดตั้งแต่เธอกันยากเกินในสกเกยมเจ็ดแต่ชิงอธาให้ไอ้บ้านมาเจียบรอดนังเรากับไลฟ์บอชนอตอ้อยรัฐบาลนั่งกาติดเมื่อเวลาห้ามยังนั่งแต่หอยอัตรองนั่งได้ตักโทรมาหนังครัวนั่งบางปอนมันนั่งเชียร์นี่ยายจะมวยปะเชียร์เพราะขมายอย่างมัดเอากดโยนไปจัดบ่อยยิงจอลมาขนองสก๊อตยิงเวงก้อนดำไปรวบรวมคเนียก่อสร้างตึกได้ยิงดำไปเอาปูยิงรวบนัดดอกสกสารตึงออกคเนียอดเมียนไปนาช่วยเทอร์ไปนาบานเตะก้นสำลันตัวแต่ยิงตึงออกคเนียโจรวมตึงออกคเนียบันเทอร์บานปันตายขมายยิงบองโอไหนอดตกจัดคเนียตั้งไปจำนอนปอดปอดมาอาปวกขังกาดเวียดเฟ้อเอาขมายอัดตกจากขณีมองเมื่อขมายขนมพลอยอักระตังอขยมก็มันแมนเตรียมตีเอาบังโอนเมื่อขมายขนมพลอยละอได้ปั้นตายขยมส้มเอาบังโอนเมื่อขมายตามกาปิดบาวิเมียนละอกละเอาดังทำเมียนละอกละบะเมื่อตะเคยอักระท่าเอาดังทำเมียนอักระละเมื่อขนมพลอยละอตังอก็มันกาดเมื่อขนมพลอยอักระตังอก็มันกาดแต่เมื่อขนมเพียบปิดบาวิบ้าบองปอนกระถาก้นขมายตังอ้อสัตว์ตะเชียมเท้าเจนทวนนโยบายสัตว์ตะจองบานประหยัดตัวกลวนบองปอนพลอบองปอนกระจังก้นขมายเนี่ยสนายหาเจี๊ยตเราประหลอดใจหยัดคืนเนี่ยหายตักใดมวยบองปอนอาจรงเรื่องทมการตะบานลูกตราแต่เมียนจนชนะขนองประเทศนึงเจนมกมาดักงอมประเจี๊ยประหลัดในขนองประเทศนึงเติบประเทศนึงอาจสกอตสิกได้รงเรื่องบานตัวแต่เมียนจนชนะมันจังมาดักน้ำปะเจียบรอดจอกบักน้องกับนัดบ่าปะเจียบรอดขมายมนุษย์ตึงอ้อสัตว์ตาจังรอกพาลปะย้อยตัวกลวนตึงอ้อบ่บังปอนกัดจังตึงอ้อจิตพลายมังบังปอนตักพเนจรโฮเตอร์จีเชี่ยมก็ได้บังปอนก็อัดเมียนงอบงอดดอกแบกโดนโกนขมายได้โคตรมนุษย์ขมายกติกติอ้อตังไปจำนวนปะปอดให้บางปอนเมื่อจำนวนเปิดเปิดเตี้ยบางปอนเมื่อองกาเจนนาเตี้ยเติบบางปอนดังท่าตาเนี่ยนาได้ทเวอเอาขมายเตยเจียนจังเล่นตกจักเนียนจังตาเนี่ยจีกาใจดันหรือเจียกำรงกาเกิดตกเฉียมนรอฮอดดอสับไงนี่นะเกออัดเอาเยิงเรียนประวัติศาสตร์หนึ่งเตี้ยดำใบบำบัดประวัติศาสตร์เยิงเตี้ยตรองจำนวนนั้นได้ขยมจ้องลำลึกมาเจียบรักขมายท่ารวมเชียงรวมเชียงสบายสับไงนี่น่ะอดเมียนกึดไอ้น่ะสบายตามกรมตามปวดนั่นน่ะขมิ้งขมิ้งสบายระเบียบขมิ้งขมิ้งเต๋อจ้าจ้านกวัดเดียกวัดเต๋อกวัดกึดหาตักใดระบกวัดนั่งอ่ะจันพดปีหมดคลาหายหรืออย่างไหมจันพดปีหมดกับเปอร์หายหรืออย่างไหมอดตอนดังทานเนื้อน้องจังโกมบักเกตเกกับปงแต่เล็บได้หรืออย่างไหมสอบทั้งไงบองโอนบัดเป็นนัดไอ้ยัยบองโอนเตยปีนัดกรรมวิธีศึกษาบอกปะเจี๊ยบรถขมายตะประวัติศาสตร์โซนซ่องอัดเอาเรียนต่างอ้อบองโอนสมานแต่จิกาใจด้อนน่ะได้เก้มันเอาเรียนประวัติศาสตร์ประวัติศาสตร์ขมายเรียนทอมยังเก้บังพัดกึ่งเปิลเนกรานังมองเฮ้ยบอลโลแต่เรียนเอาไปเฉยอย่างนึงเฉยละโหดดอนจังมาเรียนชนะมนต์อ่ะยอมมาเธอไอ้อาประวัติศาสตร์จังอ้อเนี่ยอาบวัตรศาสตร์ได้เวียดดอยดานดาวสับไงเนี่ยมันตอนชมเนี่ยอันนั้นอ่ะเถิดดังอ่ะบองปอนน่ะมนุษย์ฮะได้รู้เนื้ออัดดังประวัติศาสตร์บอกล้วนนะ
ดยมันนึกบัตรกาจองจำยังไงบอกผมยอมมาเธอไอ้กาแม่มันสควอลเออมันสควอลบัตรกาจองจำไหมมนุษย์ขมายังสับไงจังคนแต่ไปนึกเคยกรรมที่ศึกษาบอกผมยมกระดกด้วนน้องจัดมองยมตั้งทันเน่คือจะพานาคาจะบ้านนะบอกผมพานาคาจะบ้านนะออดแมนจีเรื่องใจดอนเต้ได้กรรมวิธีศึกษาบอกขมายยังบอกผมอันลุยมองกรรมวิธีศึกษาบอกขมายจบเบอร์โกนขมายพลัดล้างดอยสลาขมายเจนมาวิอันลุยอันลุยแบบหนึ่งตั้งปัจจัยกระเต้ก่อนลุยตั้งอากรรมวิธีขนมขมายละกึศอ่ะเมียนไฮด์เมียนพอลอ่ะใจไปจานนะแบบตัวสนะไปเจียนนั่งก็สาวอีติดบอมโอนรำปังไอ้นักเคยแต่จ้าก่อนละงงก่อนอัดเจ้าซอมันเต็มเยอะกว่าสลับตาเลยนายซอปวกเมงจะนอนคอยเข่งก่อนบ่าเขาจะบ่าคอยเมาไปอัดดังจ้าอะไรเตี้ยเนี่ยโดยมันนึกบัตรเมมรีเนี่ยบอมโอนรำปังไอ้เจ็ดสามมือนั่งอัดตรองนั่งอัดยมเมียนอารมณ์ท่าขยมมาสลับบัตรนัดมันเจ็ดเต้บอมโอนยมสลับบัตรนัดมันเจ็ดเต้ขยมมันดังเชียทว่าอย่างมัดเอาบอมโอนบานยลไปอารมณ์มือนั่งบอมโอนถ้าขยมมาจ้องรวบรวมจะมวยนั่งปะเจี๊ยบรถทำไมก่อสร้างเมตตาภูมิระบาดปวดเยื่อดำใบอ่อยเยื่อตั้งอ้อคนี้อาจจะรวนได้สกสารขนมเมตตาภูมิระบาดเยื่ออัดเมียนปีนามวยอาจช่วยเยื่อบานกล้าอัมพีปวดเยื่อตั้งอ้อคนี้เตะบังปอนบ่ายเยื่อตั้งอ้อคนี้โจรวมเครียดในยัยสตับคนี้บานบังปอนมาได้มาเจิ้งมา